আমার কান্দাত লাইয়া ঘষাইরায়, পারবায় নি থানার দারোগা আইলেও লাগিয়া ঘষাইতে। ঘষাইও, দেখবায় নে 12টা বাজাই দিবো। এই সোনা পাখি উঠবে, বিয়া করতে না নিয়ে করতে। ই শ্রেষ্ঠ অই গেলে। আমি সামনে আইয়া দেখছি দুই জিনিস সব মানষর ভিতরে আছে। একটা অইলো ধনী অইতো, আর একটা অইলো বিয়া করলে সুন্দর বেটি বিয়া করতো। ইখান না কইলে বুঝা যায়। আর নাইলে লুকাই লুকাই সব টাইমে কয়, "আমার বউ একটু লাল মরিচ রঙ।" আইজ পর্যন্ত ইলা একগু বেটা পাইছইন নি বুলে, "না, আমার লাগি এগু বউ কালা দেখিও।" পাইছইন নি? ইলা চাচা পাইছইন না। মামলা তো ভুল নাই। মাতইন না? ইখান সবর ভিতরে। আজকে 100-র মাঝে 99টা ঘরর ভিতরে, 100-র মাঝে 98টা ঘরর ভিতরে জামাইয়ে আর বউয়ে মাত সুন্দর নাই। বুঝা যায় যে মনে হয় আস্তা দিন খালি খেত খেতি শুরু। কউক্কা, হাছা কইয়ার না মিছা কইয়ার? কউক্কা, 100-র মাঝে 99 ঘরো বেটায় গিয়া বেটিরে মাতাইতে সময় জামাইয়ে বউরে, "এই কই গেলায় বে, মরি গেছো নি, ভাত দিতে পারি, এই দিলাইমু একটু।" অতা মাতার বেটায় বেটিরে। না গালিয়াইবা বাবা। কউক্কা, ইলা ফ্যামিলি আছে নি না নাই? ইয়া মাবুদ, বুঝা যায় যে সোনা পাখির মুখে দিয়া আগুন বার। আজকে নবীর আদর্শ নাই, যে কারণে আজকে আমরা স্বামী স্ত্রীর মাঝে মিল মহব্বত নাই। জামাইয়ে বউরে মাতাইতে সময় অলা মাতাইরা, আচ্ছা কউক্কা চাইন, অউ যেন ভাষাটা আপনে ব্যবহার করলা, আপনার বউয়ে তো ইলা কদিন আপনার লগে মাতাইছইন না, অউ যেন আপনে গিয়া কইন বুলে, "এই গেলে কই, মরি গেছত নি, কেনে গেলে, দিতে না নি?" ই সময় যদি বেটিয়ে গিয়া কয় বুলে, "এই ডেগো ভাত আছে, খাস না কেনে?" এতে অবস্থা আর কিতা অইতো? আমি তো কইবো লাখ গুণে ভালা ই দেশর বেটি। আইজ পর্যন্ত কুনু বেটিন্তে জামাইরে ইলা ভাষা ব্যবহার করছে নি। বউত ভালা। আর নাইলে আমরা যে খাইছলত করি বেটিন্তর লগে, বেটিন্তে আমরারে অখনাই দিত। মাতইন না দেখি। বিয়ার দিন দেখা যায় সোয়াগুরার বাক্সত একেবারে সোনা, powder, fair and lovely, আয়না, হিরোইন যা আছে, অলা হুয়াগ সারা ভরিয়া দিলাইছে। এর বাদে যেন আইজ 13 বছর অই গেছে, বেটি গুরার কিরিমও লাগে না, শীতর দিন ভেসেলিন লাগে না। ই খবর আল্লাহ। আচ্ছা, কউক্কা চাইন, বেটি যাইতো না, আর কিনা আনতো কইতো নি গিয়া? ও লাগাবাড়ির দেওর গেছ তনে লইয়া আইতো নি গিয়া? মাতইন না দেখি। খেতর মাঝেও হারাম, ব্যবসার মাঝেও হারাম, সবতাত হারাম। 100-র মাঝে 90 জন মানষে হারামর মাঝে ডুবে। লে খেতো আরবার হারাম কিলা বুলে, আরো বেটা 3000 টেকা দি মেশিন দি পানি লাগাইছে জমিনো, আর আমি আঞ্জাবাদে গিয়া জমিনর আইলে দি আটিয়া, পাওর মুড়া দি আইলর তলে দি মুড়ে গো করি আইলাম কাকড়ার গাছর লাখান। বাদর দিন ই বেটা জমিন তনে সারা পানি আমার তোমার, এখন আমার মাগনা ধান অই গেছে। ইনান হালাল অইছে না হারাম অইছে? মাতইন, হালাল না হারাম? আপনার 100 মন ধানর মাঝে একটা ধান যদি হারাম ঢুকি যায়, আলিম অকলর গেছ তনে ফতোয়া নেউক্কা, সারা উগারর ধান হারাম। মাততা নায় নি? ঠিক কইতা নায় নি? ঠিক নি? ও হারাম খাইয়া ইবাদতি করলে অইবো তো। আরে হারাম খাইয়া মারাই যায়। হজো যার কি হারামর টেকা দিয়া। হজো যার হাজি সাব, মানষে তারে হাই সাব ডাকতা। হাজি সাব না হাই সাব? মাতইন না? হাই সাব লাগাইতো পারি, হারাম টেকা দি হজও করে। ইলা বুত মুসলমান আছে। আল্লাহ আমরারে হেফাজত করো, কউক্কা আমিন। ইয়া আল্লাহ, কুনবায় যাইতা? কইতেও হারাম, খাইতেও হারাম, ঘুমাইতেও হারাম, ফিনতেও হারাম, যেবায় চাইবা খালি হারাম। চলবার কুনু সুযোগ নাই। বউত কুটিপতি অকল আইজকে, আইজকুর খবর লউক্কা। বউত কুটিপতি অকল, কুটি কুটি টেকার মালিক অইয়া আইজকে তান পুয়ায় তানরে বাড়ি তনে বার করিয়া রোডো ফালাইয়া রাখছে। জানইন না? বউত কুটিপতি অকল, পুয়ারে বিদেশ দিছইন লেখাপড়া করাইয়া। হিনো গিয়া বেটা সেটেল অইয়া আইজকে বাপ পায়খানা করিয়া, নিজে আতাইয়া পায়খানা কররা, পেশাব কররা, ঘরো দেখার মতো কেউ নাই। খাইরা নি না মররা নি না, কুনু খবর নাই। কুটি টেকা কিন্তু কামাই করছইন, কিন্তু ইটা কুনু কামো লাগে না। এতে হালাল জাগা পাওয়া, অর্থাৎ হালাল সন্তান পাওয়া বউত বড় এক নসিব। আজকে আমরা ঘরর ভিতরে পয়লা ভাষা ঠিক করি, ব্যবহার ঘরর ভিতরে ঠিক করি। আমার বিবি একজন মানুষ, আমার স্ত্রী একজন মানুষ, আমি যেলা ভুল করতাম পারি, আমার স্ত্রীরও ভুল অইতো পারে। মাতইন না সাব। পারে না, পারে না? আপনে মায়া করি একটা জিনিস নিয়ে, মনে হয় ছয়টা কাপ নিছেন লইয়া, খুব পছন্দ করি আনছেন। জান থাকতে তো আল্লাহর বান্দি আত তনে ফালাইতো না। এক সময় অ্যাক্সিডেন্ট অই গেছে, একটা কাপ পড়িয়া ভাঙি গেছে, ইখানোর লাগি তিন বাড়ির মানুষ লইয়া চুঙ্গা দি পিটিতায়? ইয়া মাবুদ, আমরার দেশে ইলাও ইতিহাস আছে, হুরন দিও খেছে। যাইতায় কই, কই যাইবা শুনে। আমরা সালাম দিতাম কার আদর্শ ইটা? মাততে অইবো কার? নবীর আদর্শ। নবীয়ে বিবি অকলরে ইতা, বিবি অকলে নবীরে ইতা। নবীয়ে বাচ্চাইন্তরে সালাম দিতা, বাচ্চাইন্তে নবীরে সালাম দিতা। ইটা আমরা শিক্ষা দেওয়া নেওয়ার দরকার আছে না নাই? সালাম দেইন জানো, ওই কিতাব নবীজি ফরমাইন, যে ঘরো সালাম আছে, ই ঘরো আল্লাহর রহমত আছে। ই ঘরো অভাব অনটন দূর অই যায়, বেমার দূর অই যায়, ফেতনা দূর অই যায়, মারামারি দূর অই যায়, হিংসা বিদ্বেষ দূর অই যায়। ই ঘরো আল্লাহর পক্ষ তনে আল্লায় মিল মহব্বত পয়দা করি দিবে। নাই ইতা, ইতা নাই। তে যদি কেউ করাত লাগি যায় সালাম, লাগাবাড়ির গিয়া আর বাজারো গিয়া আটের মানষরে কয়, "ও বাড়ির একজন চিনো নি?" মা উগা। খালি মানুষ তো খাইবার কইব, মা উগা। মাইকো উগা, মাইকো, মাইকো উগা। খালি বউরে তো। বেটি তো।